ފުރަތަމަ ޓާމްގެ ކިޔެވުން ނިމި ދަރިވަރުން ޗުއްޓީއަށް ގޮއްސަ ވަނީ މިދިޔަ މަހުގެ 24 ވަނަ ދުވަހު. ގާތްގަނޑަކަށް 16 ވަރަކަށް ދުވަހުގެ ޗުއްޓީއަށް ފަހު މިހާރު މިވަނީ ދެވަނަ ޓާމްގެ ކިޔެވުން މުޅި ރާއްޖޭގަ ފަށާފަ. އަން މިހާރު މިހުރި ތަކަންދޫ ބަލާލާއިރުގަވެސް މިރަށުގަވެސް މިއަދު މިވަނީ ހަމަ ދެވަނަ ޓާމްގެ ކިޔެވުން ފަށާފަ. ތަކަންދޫގެ ޖުމްލަ އާބާދީގަ 900އެއްހާ މީހުން ރަޖިސްޓާވެފަ ވީނަމަވެސް، މިރަށުގަ މިވަގުތު ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 200އެއްހާ މީހުން. މިރަށުގެ ސްކޫލްގަ ކިޔަވަމުންދާ ދަރިވަރުންގެ އަދަދަކީ ގާތްގަނޑަކަށް 20 ދަރިވަރުން. އެ ކުދިންގެ ޝުޢޫރުތަކަށް ބަލާލާއިރުވެސް ފާހަގަކުރެވޭ ހަމަ ދެވަނަ ޓާމްގެ ކިޔެވުން ފެށިގެން ދިޔައިރު ވަރަށް އުފާވެރިކޮށް ޝުޢޫރުތައް ހުރިކަން އަދި ހަމަ މި ޓާމްގަ ވަރަށް ރަނގަޅު ނަތީޖާއަކާއެކު މަސައްކަތް ކުރުމަށް އެގޮތަށް ކުދިންގެ އަޒުމް ހުރިކަން. ސްކޫލް ހުޅުވީމަ ވަރަށް އުފާވޭ. ސްކޫލް ހުޅުވީމަ ވަރަށް އުފާވޭ. ހާ ކުދިންނަށް ކިޔަވާލާތީ ވަރަށް އުފާވޭ. ދެވަނަ ޓާމްގެ ކިޔެވުމާއެކީގަ މިއަހަރުގެ ދިރާސީ އަހަރު މި ނިމިގެންދަނީ ޑިސެމްބަރު މަހުގެ 25 ވަނަ ދުވަހު. ދެން އަންނަ އަހަރުގެ ދިރާސީ އަހަރު ފެށޭނީ ޖެނުއަރީ މަހު. ފާހަގަކޮށްލަންޖެހޭ އަންނަ އަހަރުން ފަށައިގެން ދެން ކޮންމެ އަހަރަކުވެސް ދިރާސީ އަހަރުގެ ކިޔެވުން ފެށޭނީ ކޮންމެ އަހަރެއްގެވެސް ޖެނުއަރީ މަހުން ފަށައިގެން. އަލިފް ތަކަންދޫ، މި އަންނަ ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް.